ครับ ก็เจอกันคือเก่านะครับ กับผมทรัพย์เทวา แชนแนลคือเก่า ตอนนี้ก็มาย่างเลาะเบิ่งหม่องหาอยู่หากินครับ เพราะว่าน้ำก็รู้สึกว่าเริ่มลดแล้ว ตอนนี้ก็ย่างเลาะเบิ่งน้ำเบิ่งในตามเครือห้วยครับ พอดีย่างลงมาเบิ่งว่าน้ำมันเหลือน้อยเหลือหลายประมาณเท่าใด ก็สิพามาชมหม่องที่เฮ็ดซุ้มปลาหรือว่าหม่องปลามันซนเนาะครับ แถวบ้านผมก็สิเอิ้นว่าซุ้มปลาหรือฮาบปลา เพราะว่าตอนนี้ก็รู้สึกว่าเริ่มเห็นโผล่ขึ้นมาแล้ว น้ำก็รู้สึกว่าสิตื้นแล้วครับ อาจสิลดลงไปหลายแล้ว พอที่สิมาตึกมาหาได้แล้วครับ เบิ่งอาการนี้ เพราะว่าสังเกตเบิ่งว่าน้ำก็ลดหลายแล้วครับ นี่ก็เป็นน้ำธรรมชาติครับ น้ำห้วยน้ำคลองบ้านเฮานี่ล่ะ ซึ่งก็เป็นห้วยที่ได้เอาสลามหรือว่าฮาบปลาลงเนาะครับ รู้สึกว่าเห็นไม้โผล่แล้วครับ ตอนนี้ แต่น้ำก็รู้สึกว่าลดหลายครับนะ ก็อีกจักมื้อสองมื้อก็รู้สึกว่าคงสิมาพากันมาเอาปลาแล้วครับนี่ นี่ก็แถวบ้านก็เอิ้นซุ้มปลาหรือฮาบปลาครับ ทางอื่นก็อาจสิเอิ้นอีกแบบหนึ่ง ปีก่อนนะก็ถือว่ามีหลายอยู่ครับปลา แต่ปีนี้ก็บ่รู้ว่าสิมีหลายหรือมีน้อยประมาณเท่าใด เพราะว่าเป็นปลาธรรมชาติครับ แต่อากาศก็ช่วงนี้ก็ยังหนาวอยู่ ก็เลยยังบ่ได้มาเอา แต่ก็คงสิบ่เกิน 2-3 วันนี้ดอกครับ เพราะว่าช่วงนี้ก็เพิ่งเลิกจากการฉลองปีใหม่เนาะครับ รู้สึกว่าน้ำลดเยอะครับช่วงนี้ นั่นก็เป็นแผงโซลาร์เซลล์ที่เพิ่นดูดขึ้นไปใช้เนาะครับ น้ำก็เลยลดไวสักหน่อย ปีก่อนนี่ก็ถือว่าได้หลายอยู่ครับ สลามปลานี่ก็ ซุ้มปลานี่ก็บ่ใหญ่ปานใดครับ พอดีแต่ได้ตึกไว้กินนี่แหละครับ เป็นที่ซนที่หลบของปลาแหน่จักหน่อย พอให้ปลาเข้ามาตุ้มมาโฮมกันครับ ทางบ้านอื่นเพิ่นก็อาจสิมีเฮ็ดกันบ้าง ทางบ้านผมก็ส่วนมากก็สิเฮ็ดในพื้นที่สาธารณะแบบนี้แหละครับ คือเฮาก็เฮ็ดไว้กินเป็นแหล่งให้ปลาลี้ปลาซน เฮาก็บ่ได้เฮ็ดหลายดอกครับ เฮ็ดเป็นจุด ก็คือแล้วแต่ไผที่สิเอาลงครับ ในนาไผนามัน เพราะว่าเฮาก็บ่ได้เบียดเบียนพื้นที่ของไผเนาะครับ นี่ก็ถือว่าน้ำลดเยอะแล้วครับ ตอนเอามาลงนะบ่ได้เห็นไม้เห็นสลามแบบนี้เลย ตอนนี้ก็น้ำลดหลายก็เลยมาเบิ่ง มาคอยเบิ่ง เพราะว่าสิได้หามื้อหาเว็นพากันมาตึกมาหาครับ แต่บรรยากาศก็รู้สึกว่าจักหนาวอยู่ช่วงนี้ ลมพัดวีๆ อยู่ครับนี่ ช่วงนี้ก็สิมีการผ่าปลาแล้วเนาะครับ หลายๆ หมู่บ้านเพิ่นก็เริ่มมีการประกาศผ่าปลากันแล้ว คลิปนี้ก็ส่ำนี้ล่ะครับ